কিতা করবায়, টিকিট ছাড়া তরুণ তরুণীরা হকল টিলার উপরে কিতা করবা? যাইরা, পুলিশে বাঁশি দের, আবার আইরা। আমার সামনে যে সিরিয়াল দেখরা, আজকে বাংলাদেশ আফগানিস্তানর খেলা, তারা টিকিট না পাইয়া, টিকিটর দাম বেশি অওয়ার কারণে সিরিয়াল ধরাইল। কালা গেঞ্জি উঠার পর লাল গেঞ্জি যাইবা, পরে শার্টআলা, ভালা অবস্থা, তবে খেলা দেখা লাগবো। ঝুঁকি নিয়ে আসলে আসতে হচ্ছে। আগে দেখলাম কাটাতার বাইয়া, দেওয়াল বাইয়া যাইরা, কই গেলা? ভাই, ভিতরে গেছিলাম, কিন্তু যাইয়া সফল অইতাম পারছি না। ভিতরে গিয়া সফল অইতা পারছইন না? জি না। কোন কারণে? পুলিশ অনো উবার, সারা যারা টিকিট নাই, তারা বাইরে উঠে আর কি। আহা, কষ্ট রে। তো আপনে সফল অইতা পারছইন না, আরো যেরা বাইরা, অউ যে লোকটাইল দুই তিনজন, এরা সফল অইবা নি? 50-60 জন আছে অনো বওয়াত। মানে অউ যে জঙ্গলর নিচে। জঙ্গলর নিচে। টেকা দি টিকিট, ও ভাই, টেকা দি টিকিট পাইছি না। কিতা করতাম তে? আমি টিকিটর লাগি তে দেওয়াল বাইয়া যাইতায় কি ভিতরে? ও তো দেওয়াল ভাই, হে যাইতাম কি? যাইতায় কি? টেকা লইয়া আইছি, টিকিট নাই। টিকিট পাইছি 500 টাকার টিকিট 1500 টাকা। 1500 টাকা কই? কিতা বা ভাই, পারবায় নি? ভিতরে গেলে দৌড়াইবো নি? ও কিতা বা ভাই, এক লগে উঠি আপনে করে পড়ি গেলা। যে চুকা চুকা, 19-20 অইলে পাও কাটি যিবো, ইতা রান্দার লাখান। লায়লা লায়লা দেখিয়া উখিয়া লামিও। অউ যে গাছ আছে, কেউ যদি ই গাছো উঠি যায়, সুন্দর মতো খেলা দেখতো পারবো। এক গুরু দৌড়িয়া লামরা এক টিল্লা তনে আরক টিল্লাত যাইরা, তারার ধান্দা অইলো যদি কুনু বাউন্ডারির তলেদিও ফাঁক পাইলাইন, তেও উঠি যিবা, যদি বাইয়াও উঠতা পারইন, তেও যাইবাগি। তবে খেলা দেখা লাগবো। ওই দেখউক্কা বা, ওই আরম্ভ অইযিবো। ওই দেখউক্কা কারবার, যদিও চেকপোস্ট, পুলিশর চেকপোস্ট, কুনু ডর নাই। বাইয়ে অউ চুকা চুকা কাটাতার বাইয়া উবাইছইন গিয়া, এবলা দেখি তাইন কিতা করইন। তাইন চাইরা দেখরা সুযোগ লওয়া যাইবো নি না কিতা বা? সুযোগ যদি লওয়া যায়, তে তাইন ঢুকি যিবা কি। বেজান উঠো, বেজান উঠো, ইবা আনা টেকায় খেলা দেখা যায়, বেজান আও। ওই অমূল্য ভাই, বেজান উঠো, বেজান উঠো, বেজান উঠো। ঠেলা মারি উঠো, সিলেটি ফুয়াইন। ও ভাই উঠলে, টিলাত উঠলে তুরা টেকা দিয়াও টিকিট পাইরা না। জঙ্গলো উঠিয়া, টিলাত উঠিয়া ভাই তারা খেলা দেখার একটু চেষ্টা কররা। কেউ ঢুকিয়া বাহির অইযিরা পুলিশর হুইসেলর কারণে, আবার কেউ যাইরা, খেলা দেখা লাগবো। দেশ যত সময়, অত সময় যে ভাইয়াইন কষ্ট করিয়া, টিলা বাইয়া, গাছ বাইয়া, দেওয়াল বাইয়া গেছলা ভিতরে, পুলিশে দৌড়ানি দের, অখন কিতা করতা? অখন আবার অউ কাটাতার বাইয়া কষ্ট করি লামতা, আর নায় তো জরিমানা দিয়া দিয়া আইতা না কিতা? যারা টিলা বাইয়া কাটাতারর উপরে দিয়া ভিতরে গেছলা, এখন দৌড় পড়ছে, পুলিশে দৌড়ানি দের।